হজরত ঈসা হিরবার মসজিদো গিয়া হামাইলা। হনো অলা এক বেটা আছিল, তার এক আত বেমারে হুকাই গেছে। তাইন জুম্মাবারে অউ বেটারে বালা করইন কিনা দেখার লাগি ফরিশি মজহবর কয়জন মানষে তান বায় খুব খিয়াল রাখলা। তারা চাইলা তান কুনু খুঁত বার করিয়া ফান্দো ফালাইতা। ঈসায় অউ হুকনা আতআলা বেটারে কইলা, "ওবা, হকলর সামনে আইয়া উবাও চাইন।" বেটা আইয়া হারলে তাইন হকল মানষরে জিকাইলা, "সাব অকল, জুম্মাবারে কিতা করা জরুর? নেক কাম না বদ কাম? জানর হেফাজত করা না জানে মারা?" ইখান হুনিয়া তারা মুখ বন্ধ করি বই রইলা। তারার মনর ই পাষাণ হালত দেখিয়া ঈসার দিলো খুব দুখ হামাইলো। তাইন তারার বায় চাইয়া গুছা করি হউ বেমারি বেটারে কইলা, "তুমার আতখান বাড়াও।" হে তার আত বাড়াইতেউ আগর লাখান পুরা বালা অইগেলো। ইখান দেখিয়াউ ফরিশি অকল লগে লগে বারই গেলা। গিয়া রাজা হেরুদর মানষর লগে মিলিয়া ঈসারে কাতল করার ফরামিশ করলা। বাদে ঈসায় তান শাগরিদ অকলরে লইয়া আওরর পারো গেলাগি। হনো বউত মানুষ তান খরে খরে গেলা। তান নানান মুজেজা আর কেরামতির খবর পাইয়া এহুদিয়া জিলা, গালিল, জেরুজালেম, ইদুম, জর্দান গাঙ্গর হপার, সুর আর সিদন এলাকা থাকি অউ মানুষ অকল আইছলা। মানষর ভিড় দেখিয়া তাইন শাগরিদ অকলরে কইলা, "তুমরা আমার লাগি এখান নাও জুইত করো, আর নায় মানষে ঠেলা ধাক্কা খাইয়া আমার উপরে আইয়া পড়িযিবা।" তাইন বউত বেমারিরে শিফা করায় বেমারি মানষে তানে ছইতা করি ঠেলিয়া ধাক্কাইয়া আইয়া তান উপরে পড়িযিতা। আর জিন ভূত অকলে তানে দেখলেউ তান সামনে মাটিত পড়িয়া সইজদা করিয়া চিল্লাইয়া কইতো, "আপনেউ আল্লার খাস মায়ার জন ইবনুল্লাহ।" অইলে ঈসায় তারারে খুব কড়াকড়ি হুকুম দিতা, "খবরদার, তুমরা আমার পরিচয় জাহির করিও না।" বাদে হজরত ঈসা পাড়র উপরে গেলাগি। গিয়া তান পছন্দ করা কিছু শাগরিদরে তান কান্দাত ডাকাইয়া নিলা। এরা আইয়া হারলে, এরার মাঝথনে 12 জনরে তাইন আলগ করলা। এরা যেন তান লগে লগে রইন আর জিন ভূত ছাড়ানির ক্ষমতা দিয়া এরারে তবলিগ কামো বেজিতা পারইন। অউ 12 জন অইলা তান সাহাবি। তাইন সাইমনর নয়া নাম রাখলা ফিতর। জিবুদিয়ার দুই ফুয়া ইয়াকুব আর হান্নান, তাইন এরার নয়া নাম দিলা বুনেরগস, মানি মেঘর ডাকর ফুয়া। আন্দ্রিয়াস, ফিলিপ, বর্তলময়, মতি, তুমাস, আলফির ফুয়া ইয়াকুব, তদ্দয়, মুক্তিযোদ্ধা সাইমন আর ইহুদা ইস্কারিয়ত। অউ ইহুদায় বাদে বেইমানি করিয়া ঈসারে দুশমনর আতো ধরাইয়া দিছিল। হজরত ঈসা এক বাড়িত গেলা, অনো আইয়াও অত বেশি মানষে ভিড় বান্ধিলা, ভিড়র লাগি ঈসায় আর সাহাবি অকলেও খানা খাইতা পারলা না। তান ভাই বিরাদরে ই খবর হুনিয়া তানরে অন থাকি বার করি নেওয়াত আইলা। এরা কইলা, "তার তো মাথা খারাপ অইগেছে।" জেরুজালেম থাকি কয়জন মৌলানা আইছলা, তারা কইলা, "জিনর বাদশা বেলজেবুলে তারে আছর করছে। অউ বেলজেবুলর বলে হে জিন ভূত ছাড়ায়।" ইখান হুনিয়া ঈসায় অউ মৌলানা অকলরে দারো আনাইয়া কিচ্ছা দিয়া কইলা, "শয়তানে কিলা শয়তানরে খেদায়? কুনু দেশর ভিতরে দলাদলি লাগি গেলে ই দেশ তো আর টিকে না। অলা কুনু পরিবারর মাঝেও যেবলা দলাদলি লাগি যায়, অউ পরিবারও আর টিকে না। তে শয়তানেও যুদি নিজর মাঝে দলাদলি লাগাই দেয়, হেও তো টিকতো নায়, বিনাশ অইযিবো। আসল হাছা কথা অইলো, কুনু ডাকাইত ডাকাতিত আইয়া পয়লা অউ বাড়ির বলআলা মূল গিরসরে না বান্ধিলে হে লুটতরাজ করতো পারতো নায়। অইলে তারে বান্ধিয়া হারলে লুটতরাজ করতো পারবো। হুনউক্কা, আমি হাছা কথা কইরাম, মানষর তামাম নমুনার গুনা আর কুফুরির মাফি আছে। অইলে পাক রুহুর ব্যাপারে কুফুরি করলে কুনুমন্তেউ ই গুনার মাফি মিলতো নায়। ই গুনা রুজ হাশর পর্যন্ত জারি রইবো। ঈসার উপরে জিনে আছর করছে, মৌলানা অকলে অউ কথা কওয়ায় তাইন তারারে অলা জুয়াফ দিলা। অউ সময় হজরত ঈসার মা আর ভাইয়াইন আইয়া বারে তনে তান গেছে খবর ফাটাইলা। অইলে চাইরো গালাবায় মানষর ভিড় লাগাইল আছিল। মানষে তানরে কইলা, "হুজুর, আপনার আম্মা আর ভাইয়াইন আইয়া বারে আপনার তালাশ কররা।" তাইন কইলা, "আমার মা আর ভাইয়াইন কে?" কইয়া তান চাইরো গালার মানষর বায় চাইয়া কইলা, "হুনো, এরাউ তো আমার মা আর ভাইয়াইন। যেরা আল্লার মর্জি জুগাইয়া চলইন, তারাউ তো আমার মা আর ভাই-বইন।"